তোমার সাইকেল ভালা লাগলে থুইয়া যাও, না লাগলে নাই। সমস্যা কিতা? বুঝছো নি? তুমি কিতা ইখান কিনি দিছো? কাগজ ছাড়াও দিতে পারি। বুঝছো নি? আমি বইছি, আমি নিজে বইছি। তুমি নিজে বইছো? কিতার উপরে বইছো? কোনো ইয়ে আছে নি, অধিকার আছে নি, কেন তুমি পয়সা নিতায়? অধিকার উপরে আছে, অধিকার আলা হয়। উপরে কে আছে? টেকা নিতায়। সিলেটের ঐতিহাসিক পর্যটন কেন্দ্রের নাম হচ্ছে ভোলাগঞ্জ সাদা পাথর। সাদা পাথরে যেতে যেই রাস্তাটি রয়েছে, সরাসরি স্পটে যেতে ওই রাস্তার মোড়ে চাঁদাবাজি করার অভিযোগ তুলেছে সাধারণ পর্যটকরা। জানা যায়, সেখানে চাঁদাবাজি করছেন আইয়ুব আলী নামে একজন ব্যক্তি। তার বাবার নাম মসিম আলী, বাড়ি গোয়াইনঘাট থানার লাঠিপোস্ট মাতুরতল বাজার, বর্তমান ঠিকানা দয়ার বাজার, কোম্পানীগঞ্জ। অভিযুক্তরা জানান, সেখানে পাহারা দেওয়ার নামে চাঁদাবাজি করা হচ্ছে। প্রতি বাইসাইকেল এবং মোটরসাইকেল থেকে 50 টাকা করে নেওয়া হচ্ছে। তারা পাহারা দেওয়ার নামে সেখানে চাঁদাবাজি করছে। কোনো সাইকেল নিয়ে সরাসরি স্পটে যেতে দিচ্ছে না। পাহারা দেওয়ার নামে তাদের কাছে সাইকেলগুলো রেখে যাওয়ার জন্য তারা পর্যটককে বাধ্য করে। আবার কইরা কেনে? ভিডিও করো। ইগু আছে, মাইনষর কাছ থাকি দিমু, ওই টাকা লইরা। এখন ইগু যে আগে তুমি মাতিও না। 50 টাকা করে সাইকেল নিতা, ইটা কে নিবো পয়সা? জি, আমি কেন ডিউটি করব? তোমার সাইকেল নিয়ে গেছে, তাই ডিউটি তোমারে কে দিছে? তোমার কাগজ আছে নি? তোমার ভিডিও লইয়া কান্দা তোমার কাছে তো কাগজ লাগছে না। কাগজ ছাড়াও ডিউটি করব। বুঝছো নি? ইয়ে নাই নি, না, আমরা ইয়ে নাই নি। আমি বইছি, আমি নিজে বইছি। তুমি নিজে বইছো? কিতার উপরে বইছো? কোনো ইয়ে আছে নি, অধিকার আছে নি, কেন তুমি পয়সা নিতায়? অধিকার উপরে আছে, অধিকার আলা হয়। উপরে কে আছে? টেকা নিতায়। ও, ইয়ে ভাইরে ডাক দেন, মাজিদ ভাইরে ডাক দেন, পুলিশর মানুষ আছে। ফোন লাগাইন। কেনে তুমি ইনো 50 টাকা করে নিতা সাইকেল রাখতায় ইনো, আর আমরারে ইনো আটকাও কেনে? মাজিদ ভাইরে ফোন দেই। তুমি ওবায় যে যাও। এখানে বাইরে মানে আমরা এখানে লোকাল, আমরা সমস্যা। তোমার বাড়ি কই? বাড়ি কোন জায়গা? আমার বাড়ি অনো। অনো, নাম কিতা? আমার নাম আইয়ুব খান। আইয়ুব খান। তার নাম আইয়ুব খান, তান বাড়ি কইরা অনো, তাইন আমরারে আটকাইছে। বাড়ি কোন জায়গা? অনো কোন জায়গা? সাইকেল 50 টাকা করে সাইকেলও আমরা সাইকেল নিতাম না। রাস্তা ওখানো 50 টাকা করে সাইকেল নিতা। সাইকেল না রাখলে অনো থুইয়া যাও বা। মোটরসাইকেল রাখলে যে কোনো পার্কিং তো 10 টাকা বেশি নেয় না। তাইন এখন বাইসাইকেল 50 টাকা করে গুটা। আর বাইসাইকেল তুমি জানো না, তুমি রেখে রাখো। কে তানরে ইনো বওয়াইলো, তাইন টেকা লইতা, সাইকেল